누가 노랬어. 근데 왜 이렇게 먹는 게 많지? 우리는 안 먹는데. 끼가 많아서 지금 마늘과 끼가 많아. 약간 은은하게 해야 돼 이렇게. 봐봐 이렇게 약간 녹는 봐 이렇게 녹는데 이렇게 봐 이렇게 정도. 요거 잘하네. 뜨거. 이먼 개박살. 큰일 날 뻔했다. 알았다. 약간 시카스. 안녕하십니까, 정나운서입니다. 반갑습니다. 여기는 지금 현재 하이 안녕하십니까, 저는 정나운서입니다. 저희 부는 지금 오늘 여기 여기가 경기도인가요? 경기도 안산. 경기도면 서울말 써야 되는 거 아닙니까? 맞다. 부산 사투리 안 되는데요? 오늘 저는 지금 경기도입니다. 그래서 저는 오늘 수도권 말투를 쓰도록 하겠습니다. 그러니까. 오늘 수도권 말투로 캠핑샵을 한번 돌아보겠습니다. 안 될 것 같으면 그냥 포기하십시오. 자, 이제 시작합니다. 안녕하십니까. 여기는 지금 경기도 안산시에 있는 그레가 캠핑이라는 캠핑샵에 왔습니다. 저희 부부가. 그래서요 이제 캠핑샵을 구경하러 갈 건데요. 어떤지 궁금하네요. 느려진다. 여기가 최대 800평 규모의 대형 캠핑샵이래요. 진짜 괜찮은지 한번 주스로 구경하러 가볼게요. 딱 장작만 사는 거다. 알겠지? 장작만 사는 거다. 다른 거 사지 말자. 말투가 참 차분하지? 한번 가보겠습니다. 오픈 10시, 클로즈 10시. 손 소독하시고요. 와, 진짜 넓다. 뭐야? 근데 어느 쪽부터 가지? 대박이다. 그럼 우리 이쪽부터 가자. 가봐. 나 이거 새로 사야 되는데. 뭔데? 장작만 사는 거다. 알겠지? 맞네. 이거 다 그거 됐잖아. 근데 우리 있는 색깔이랑 비슷한데? 아니 그러니까 또 사야 된다고. 짜부 됐으니까. 우리 노래할 거 사자. 아니 아까 장작만 사러 하셨잖아요? 탁구채도 있는데? 약간 사고 싶다. 그러니까. 근데 이거 아마 재밌을걸. 뭔데? 얼음 깨기. 얼음 잘 깨야 돼. 아니면 이거. 이 뭔데? 여기는 참 다양한 게임들이 있어요. 여러분들은 어떤 게임 선호하시나요? 캐치. 이거 되는 거 재밌지? 이거 하나 해볼까? 밖에서. 그치. 이제 할 수 있잖아. 그러니까. 장소가 좀 넓어야 되겠지. 일단 장바구니를 한번 들고 올게요. 장작만 사는 거다. 알겠지? 아니, 장작만 사는 거다. 일단 장작이고 반에 일단은 이거 봐봐. 우와, 스탠리 봐라. 왜 이렇게 종류가 많아? 그럼 요거야. 일단은 이거 우리 있으니까. 이거 좀 약간 정리병이 있어. 나 스탠리가 좋아. 스탠리? 진공 커피 그래서래. 이건 처음 보는 건데? 이거 좋다. 어디? 적은데 안 크고 얼음. 진짜? 이게 넓다 이거. 그러니까 우리 스탠리 없이 이것도 크게 필요 없다. 그렇지. 그러니까 이걸로 하는 거지. 바꿀까? 그래서 이걸로 사자. 11만원. 이걸로 바꾸자. 근데 좋다. 근데 사이즈가 딱이다. 그러니까. 신기하다. 멀티캠, 여보 좋아하는 창비약 파우치. 이런 것도 좋다. 이런 자잘한 거 나는 좀 좋아요. 팩가방. 근데 팩가방 하나만 사줘. 정신 차리자. 장작이네 장작. 장작만 사자. 와, 여기 진짜 종류가 많습니다 여러분. 약간 그 카드 한도 늘려서 오시는 걸 추천드릴게요. 이런 거는 우리 다음에 주택으로 이사가면 사자. 이거. 오, 브루클리너스. 나 근데 진짜 개인적으로 합치형 하나 사고 싶어. 왜? 이유는? 아니 캠핑하고 피칭하고 막 이럴 때 옷이 좀 더러워진다고. 이거 망치 여기다. 그러니까 망치랑 팩이랑. 괜찮네. 이건 나 근데 진심으로 하나 사고 싶다. 예쁘다. 어디 되게 거야? 빳빳해. 얼마야? 35,900원. 괜찮은데? 이거 이제 집에서 요리도 하면 되겠다. 아니 그럴 수 없어. 저거는 선불입니다. 선불입니다. 채수수가 앞치마를 오늘 사서 이제부터 요리를 직접 하겠다고 하시고, 그래서 저는 이거를 한 15개 정도 사둘 예정입니다.
나 수도권 마을 말도 쓸 거야. 금방 포기하셨습니까? 아닙니다. 저는 수도권 말을 참 잘 씁니다. 그래서 다음 걸 볼까요? 바게스 있고요. 바게스 있고요. 이거는 몬타나네? 몬테라 쉘터 2. 오. 아, 쉘터 이런 느낌이구나. 아, 나 이제 주방 이제 식기용. 식기 그만 사라. 이거 주고 싶다. 그만 사라. 사고 치지 마세요. 귀엽다. 사고 치지 마세요. 여보, 내가 IGT 테이블을 진짜 바꾸고 싶거든. IGT 테이블 바꾸면 플랫버너 하나 사가지고. 싱거운데? 이번 올해 IGT 테이블 한번 써보자. IGT 테이블 나중에 한번 보러 가자. 그래? 이거 우리 거 그거랑 똑같나? 다른 거네? 다른 거네. 여기 불 세 구멍. 버너를. 근데 요새 약간 다시 이걸로 사고 싶겠다, 이거. 벨락? 뭐 상관없고 그냥 이걸로. 약간 색깔은 이런 게 되게 좋아. 감성. 이 괜찮네. 티타늄 컵. 큰 거 있으면 좋은데. 소주잔도 새로 사고 싶다. 스탠리 소주잔 다시 살까? 이거 싼데? 아니 여기 근데 기본적으로 식기류나 이런 것들이 얇아진 거 말고 이쁜 것들이 많다. 아니면 이거 소주잔 하든지. 이거. 느낌. 그것도 괜찮네. 식기 그만 사라. 아니 그냥 쳐다만 볼 수 있잖아. 쳐다만 봐라. 우리 이런 것도 하나 새로 사기로 했는데. 따로 잘 때. 가게 천지네. 여기 꽃무늬 어때 이거? 사이즈 크나? 이거 라지인데 좀 다른 느낌으로 하나 하고 싶다. 블랭켓 하나 사자. 아니야, 그 장장만 사자. 딱 장장만 사는 거다. 튤립 예뻐, 튤립. 도끼 사자, 도끼. 도끼 어디 있네? 있네. 좋아, 정해. 도끼 왜 필요하냐면 장작 있잖아. 생각보다 불이 잘 안 탈 때가 있거든. 그래서 장작 한 개 정도 도끼질 해가지고. 그러니까 머리가 튼실해야 될 거야. 그렇지. 기억하나? 볼빛. 볼빛. 이거 맞다. 이거 맞다. 우리 스크 맞나? 체어볼. 이거 맞나? 이거 몬테라. 그럼 이거 사자. 2개. 스고이스 체어 볼빛. 널 믿어도 될까? 이거 소토도 있는데 소토도 하나 사. 우린 조선 소토 있다. 여기 1라인은 필요한 거 없어? 이런 거 이제 싼 마이로든 괜찮아. 이런 거 좋다. 빨리 찍게. 우리 수건. 다음. 우리 이번에 산 거. 뭐야? 브루클리녹스. 여기 있네. 이게 원래 팩 가방이거든. 이게 팩 자기 가방. 이걸로 쓴다고. 이런 거 좋다. 우리 거 있네. 뭐? 유만이야 이거? 거짓말. 맞을 거? 아니네. 다른 거네. 풀물일까 이거? 아니네. 다 틀리고요. 짜바비가 아니고요. 아까 스코겐 없네. 다음에 들어온대. 근데 저 지프 텐트는 좋은 거가. 어디? 지프? 이거 좋은 쉘프네. 쉘프? 쉘프 예쁘다. 위에도 놓고 밑에 걸기도 보여. 인디언 행어 이런 거 있으면 좋겠다. 좋다. 그러면 저 안에 쉘프 또 있네. 이런 거. 이거 나무 아저씨. 지프? 지프에도 이렇게 나와? 얘는 39,900,000원. 39,900,000원? 더 비싸네. 진짜 도겸. 있을 수 없어. 이게 낫네 그러면. 근데 진짜 예쁘다. 색깔이랑 재질이. 난 이거 진짜 마음에 든다. 뭐? 이거 부피가 수납이 어떤지 모르겠는데. 내가 볼 때 이거 지금 접이시가 안 되거든. 그래서 한 이 높이는 될 것 같아. 그럼 이 길이 한 이 정도 이렇게 돼. 괜찮지 않아 이 정도면? 괜찮네. 이 마음 든다. 괜찮다. 근데 이거 예쁜데? 예쁘긴 하네. 이거 맨텐트라고? 응. 좋았어. 이거다. 나 이걸 하고 싶어. IGT 테이블. 이게 여보 바로바로 할 수 있잖아. 이거 괜찮지 않아? 너무 작나? 이게 플랫버너 빼면 그거를 다시 일로 넣을 수 있거든. 근데 괜찮은데? 몬테라. 똑같은 거다 이거. 그냥 상표만 다른 걸 거야. 그래? 손이 많습니다. 하플입니다 이게. 여기 하플에서 내 까불지를 못하겠네. 뭐야? 여기 이런 것도 있어? 하드기어 면 텐트. 올라가 볼까? 위에도 있어? 고. 맞다. 안으기 한 번만 들어갔다 가면 돼. 안으기 다 보자.
사람 너무 많습니다. 커플입니다. 하피포티입니다. 여보 이거는? 아, 나 이 감성 아니다. 아 맞나. 빠르게 포기할게. 컴온 컴온. 들어가보자. 좌식 한번 해보자, 좌식. 아 아니야. 보자. 아, 괜찮네. 아늑하다. 진짜 아늑하네. 여기 땡기는 거야. 어. 앞으로 안 들어온다 지금. 대박. 엄청 넓은데? 그러니까. 아, 좋다. 이렇게 해서 이거 루멘 TV를 하루 종일 보고. 앉아서 저기 루멘 TV. 자기는 저 밖에서 일하고 나는 루멘 TV 이렇게 보고. 나는 아늑이를 안 사기로 마음 먹었어. 근데 약간 피칭하고 할 때 좀 힘들긴 해. 이거? 아, 일단 피칭 쉽다, 오히려. 아니 이거 막 세팅 이거 막 아, 세팅하고. 그치. 블랭켓 뭐, 이거 까는 거, 이런 거야. 저도 말고 이거 크레버가 큰 거 사자. 어, 맞다. 아, 근데 사장님, 근데 오늘 서울말 쓰시기로 하신 거 아닙니까? 아, 여기가 경기도인가요? 아. 여보야. 크레모아 선풍기 사러 갈까요? 선풍기 사러 갈까요? 이제 진짜 아니 여보 내가 만약에 서울만 안 쓰면 등짝을 한 대씩 때리는 내 오늘 컨셉이거든. 알겠지? 등이 남아나지 않을 것 같은데. 내 컨셉이니까 만약에 서울만 안 쓰면 등짝 스매시는 거야. 아니야. 아, 일단 가죽 테이블 나 하나 다시 사야 되거든요. 장작 사러 갔잖아. 뭐야, 바로 사는 거야? 이 아줌마가 화끈하네. 어? 이 아줌마가 화끈하네. 아, 또 우드 식기를. 아니 이거 후아진 거 괜찮다. 후아진 거 설마입니까? 와 후아진 거 이거 3,000원이면 보자. 3,000 세트가 3,700원 4,000원이면 괜찮은 건가? 싼 거다 싼 거. 싼 거야? 이거 집에서 써야 되거든. 이거 하나 사가자. 아, 이쁘다. 저희는 이제 2층으로 한번 올라가 보겠습니다. 아, 이거 완전 핫플입니다. 여기가 더 뭔가 세팅 좀. 우와. 엄청 넓네. 엄청 넓다. 어? 여보야. 아늑 타프네. 이거야, 이거. 이거 좀 큰 거야, 큰 거. 이 정도 길이는 괜찮은데? 괜찮지? 우리 딱 앉으면. 그래서 바로 요리할 수 있잖아, 여기서. 이거 살래 여보? 괜찮지 않아? 179,000원. 이것도 몬트랄 건가? 몬테라. 몬트랄 거네. 좋다. 괜찮지? 이것도 예쁘대요. 이것도 이쁘네. 지금 사람이 너무 많은 상황이니까 여러분 핫플이에요. 자, 정남선님 2층 브리핑 부탁드리겠습니다. 네, 지금 저희는 현재 2층에 와 있습니다. 서울말로 해주시기 바랍니다. 여기에는 다양한 의자들과 다양한 텐트들이 전시가 되어 있대요. 그리고 여기는 특이한 게 한 번도 본 적 없는데 나는 텐트 피칭을 진짜 그 파쇄석 같은 거 깔아놓고 좀 더 생동감 있는 캠핑의 현장을 느끼실 수 있습니다. 이상 정선수였습니다. 이상 2층 브리핑 속보 전달 특파원이었습니다. 트렌드에 따라야지. 컴온. 여기도 파쇄석 다 깔아놨네. 여기도 파쇄석 다 깔아놨다. 생각해. 저 그거야? 뭐요? 그거랑 비슷한 거네. 와디즈 펀딩. 그런 느낌인데 괜찮네 이것도. 나쁘진 않다. 저희가 창고 털러 왔습니다. 훔쳐가려고. 재고는 많이 없어요. 아시겠지만. 그리고 옐로우스톤 하이브리드. 좋았어, 그거다. 가져가자. 어디? 엄청 많은데? 오, 텐트 많네. 와, 잘 쓸게요. 시선을 막을 테니 가져가 하나. 바람막이 그 윈드브레이크도 많이 찾으시는데 그거는 보시면 안 되는데. 소이밍크 색상으로 총 12개. 오. 이 구하기 어려운 게 여기 있을 거야. 아유. 완료. 사람이네 완전. 와 저기 위에도 있어. 이런 데가 다 있다고? 서울말 써주세요. 이제 서울말 수도권 말입니다. 일단은 불멍존에 왔어요. 이것은 무슨 텐트인가요? 이게 어디 거지? 아까? 꽁이라 돼 있는데? 우와 귀엽다. 그러네. 이거 좋아하는 카키네. 우리가 지금 계절별로 시즌별로 뒤에 배경이 다 달라져요.
근데 여기는 진짜 캠핑장 느낌이다. 진짜. 네. 저로 가보자. 안에 한번 보자. 아늑이 이거는 무슨 텐트라고 합니까요? 안에 굴멍 쉘터. 크다. 나중에 여기서 불멍하면서 막 먹고 하는 거보다 나중에 여기서 한잔 하자. 아, 한잔 할까요? 가요? 도대체 스쿠버를 어떻게 써야 잘 되는 것인가요? 일단은 여기 저희 나중에 불멍을 한번 해보도록 하겠습니다. 일단 불멍존 속보는 여기까지입니다. 아, 이쁘다 텐트. 그만 살아, 그만 살아, 그만 살아. 캠핑장에서 이 정도는 할 수 있다 이거. 여기서 삼겹살 다 하고 여기서 볶음 다 하고 순대볶음 우리 다음에. 그래서 일단은 한번 넣을게요. 이거 재고 원피스 재고 있어요. 아 저거요? 네. 색깔은 베이지. 저거 있어요. 이거 주세요. 기색상이요? 네. 아 재고 없을 줄 알았는데. 최소수. 아, 좋았어. 이거다. 맞다. 블랭킷. 재고 한번 여쭤봐요. 블랭킷 라지요? 제발 있기를 바라네. 아, 도끼도 하나 사고 싶다 진짜. 어떤 거? 도끼. 저 줘죠? 저 사죠? 근데 괜찮다. 괜찮지? 화사한 걸 좀 좋아하시네요. 밝은 거 저거도 핑크. PINK. PINK 일진 아닙니까? 아. 너 어느 세대야? 일진들만 입는 거 아닙니까? 아닙니다. 아닙니까? 근데 입으면 찍힙니다. 조심하세요. 일단은 있잖아. 이거 무거우시면 그만 살아 진짜. 아, 그래서 행복해. 적당히 해라. 좋다. 우리 야침에 맞지? 우리는 더블 말고 이렇게 필요하다. 1인용 2개. 원폴에 여름에 원폴 많이 쓰니까. 야침에는 이 사이즈겠다. 야침에 딱 2개. 아, 사고 싶네. 이쁘기도 이쁘다. 이런 거 진짜 이쁘다. 이거 괜찮다. 이제 나의 시기 타임이야. 끝나지 않았어? 그거는 조용히 해줘. 그래. 적당히 해라. 이거 뚝배기 하기 딱 좋은데. 저거 진짜 또 깨지는 거야 진짜. 그냥 이거 말하는 거 아니야? 유용하겠어? 맞다. 과일 깡놓기 필요하다. 그거 이케아 거 작다 했잖아. 짧아서. 이걸로도 근데 충분히 가능. 괜찮아? 이걸로도 가능. 이케아는 거의 이 정도 이만해. 여기서 딱 끊겨. 된다. 괜찮아? 이거 너무 클 것 같은데? 9 6 소름. 왜? 빨대. 빨대 아니지. 장난하나. 빨대. 빨대야. 이렇게 먹을 수 있어. 소토로. 이거야. 뭐? 이걸로 정했다. 재밌어? 얼마야? 11만 원. 놔라. 제자리 갖다 놔라. 적당히 하자. 왜 예쁜데 이거. 갖다 놔라. 이렇게 하면 열리나 봐. 소토로 있잖아. 얼음 넣고 하면 딱이겠다. 놓아라. 난다. 놓아라. 알았다. 닫고 날게요. 두 개밖에 없어. 흰색한. 저거야? 맞네. 1.9L. 근데 이쁘다. 진짜 이쁘다. 맞죠? 차광용 진공 저그. 물 많이 안 먹으니까. 그러니까 이 워터 저그 하지 말고 그치. 이걸로 바꾸자. 여기 우리 짜다시 물도 잘 안 넣잖아. 얼음 많지. 여보 저거 뚜껑 한번 열어봐. 아까 내가 소토로 보여줬는데 못 봤어? 나 제대로 못 봤어. 그것은 잘못된 행동이야. 얼음 그냥 수월하게 들어간다. 나는 이거 확실하다고 본다. 진짜? 그거 비슷한 거 여보 브루클리웍스 거 있다. 한번 볼래? 일로 와봐. 잠시만요. 저기 아까 있었어. 잠시만. 이거 오피넬 파우치 사자. 똑같아. 뭐가 똑같아? 아까 길이 다 달랐는데. 접으면 똑같아. 다 손잡이 크기가 달랐다니까.
그만 사라. 이거 은색깔 예쁘다. 그렇지. 무거워. 7만. 그러니까 근데 이건 너무 큰데? 너무 크나? 응. 안녕하십니까. 다시 돌아온 특파원 정자민 기자입니다. 저희는 장작을 사러 왔는데 장작을 안 사고 다른 걸 사서 저는 좋습니다. 이제 결제하러 가보겠습니다. 얼마 안 나왔겠죠? 솔직히 좀 더 담을 수 있었는데 어떻게 생각해? 적당히 하십시오. 그럼 이거랑 추출 좀 안 돼? 언제 이렇게 담았지? 내 기억이 없는데. 오씨. 살래? 진짜? 진짜? 빨리 하나 바로 추가할게. 핀을 하우칭을 빼드리는 거. 아, 네네. 탈부 필요하신가요? 아니요. 씁쓸하구만. 장작 사러 오면 이 정도는 해야지. 딱 장작만 사는 거다. 알겠지? 어떡해. 이 뻥나 있고. 가면서도 미련을 못 버리는. 나 한번 실어주세요. 아주 마음에 들어. 아주 좋아. 사장님 차문 좀 열어주시겠어요? 지금 기분적으로 행복한 시간이에요. 내 친구들. 아니 사장님 오늘 장작 사러 오신 거 아닙니까? 오늘 원래 장작이 목표지만 아주 행복한 쇼핑입니다. 살 게 너무 많다. 뭘 살 게 많아. 아니 살 게 너무 많아. 아니 나는 내가 살 게 없을 줄 알았어. 받아봐도 또 있어. 사실은 지금 더 사람은 살 수 있는 게 있어. 고마해라 진짜. 적당히 하자. 나 리트. 장갑이랑 담요까지 있거든요. 그리고 블루투스 스피커는 제가 받아줄게요. 이게 원래 이렇게 나오는 거예요? 네네네. 네. 안내만 한번 드릴게요. 네. 이용수는 1시간 20분이시고요. 네. 나가실 때 이쪽에 보시면 분리수거함 있습니다. 분리수거 부탁드리고 파란색 가방이랑 담요는 파란색 반납 부탁드릴게요. 네. 저희가 지금 장작에 습기가 좀 많아서 네. 많이 넣으시거나 촘촘하게 쌓으시면은 연기가 더 많이 나실 수 있으니까 조심해 주시고요. 네, 이거는 블루투스 스피커고요. 연결해서 이용하시면 되세요. 네. 거의 남아요. 이거 25,000원 남아요. 안 남을 것 같은데? 남을 수가 없네. 오늘 약간 핑크 바지 입었어. 여기 앉아. 엄청 따시다. 그러니까. 가려 있어. 아니 몽쉘터 이거 좋다. 진짜 실제로. 사줄래? 안녕하십니까, 정다운쌤입니다. 지금은 이제 현재 불멍 서비스 타임 파티포티를 시작하고 있습니다. 지금 여기는 진짜 신기해요. 저는 이런 캠핑장 처음 봤는데 서울말, 수도권 말 쓰기로 했잖아요. 이런 캠핑장은 정말 처음 보는데요. 여기에 안에 텐트가 불멍용 텐트라고 하는데요. 불멍 텐트 안에 이렇게 이거 서비스 장작 먹을 거 한가득 1시간 20분 동안. 근데 심지어 세팅을 다 해줘. 여기 막 군고구마랑 막 마시멜로도 구워 먹을 수 있고 이렇게 블루투스 서비스도 이제 이용 가능하시니까요. 근데 너무 살이 아니다. 다시 컴백. 컴백? 그럼 요 스피커 하나 달아주고요. 요 의자도 이렇게 해주고요. 여기 먹을 거 천지백갈이거든요. 그래서 추운 날에도 따뜻하게 데이트를 여기서 오붓하게 요 살짝 뽀뽀 정도는 해도 티는 안 날 것 같은데. 한번 해볼까? 그거는 가족끼리 그러면 안 돼. 연인만 있어. 연인만. 가족끼리는 정신 차려야 돼. 뭐 있어? 뭐 먹을 거 있나? 메시멜로 먹을래? 고구마, 군고구마. 오피. 파스. 오케이. 그리고 이 고구마, 물티슈, 유자차도 있는데 담요도 있다. 고구마. 커피 한잔 할래요. 몰라, 이거 어디서 들어봤는데. 어디서 들었지? 커피 한잔 할래요. 한잔 cheers. 여보 그 장작 패기 할 수 있다는데 한번 뜰래? 진짜? 뜰래? 뜰까? 저희 아니라 뜰래? 좀 더 뜨자. 어떻게 팩인데? 어? 자기 패도 된다. 자기 패도 된다. 안 돼. 장작 내 말고.
이 마시멜로 한번 먹어볼까? 이거 한번 먹어볼래? 여보도 여기 앉아. 아 의자를 바꿔야지. 아, 아 얘 춤 몰라. 그래. 같은 세대야. 장자 여기 많아. 아 근데 여보 마시멜로 짱큼. 맞지? 좋다. 캠핑 온 거 같다. 아무 준비물 없이. 아 누가 노랬어. 아, 근데 왜 이렇게 꺾는 게 많지? 우리가 꺾는데. 습기가 많아서 그래. 지금 나무가 습기가 많아. 예, 은은하게 이렇게. 봐봐 이렇게 그 약간 녹는 봐 이렇게 녹는데 이렇게 봐 이렇게 이 정도. 여보 잘하네. 잇몸 개박살. 큰일 날 뻔했다. 알았다. 약간 시카서 그래. 지금 이럴 때 원래 고구마 넣어야. 안흑 쉘터 괜찮으십니까? 아주 좋은데요? 아, 좋습니까? 아주 감성 있고 느낌도 있고 그런데요? 괜찮네요, 되게. 저희 장작 한번 펴러 가실래요? 네, 장작 펴기 한번 해보실래요? 잘하거든. 근데 장작 자격증을 하나 따야겠다. 오늘 내기 한번 가십니까? 내기해서 이기면 자격증 줘. 알았어. 나는 자격증 발급 기관이야. 체주스 특허청이야. 실장님, 저 와이프랑 대결 한번 해보실래요? 제가요? 네. 너 질 것 같은데. 아니 생각보다. 내가 진짜로 해본 적이 없어. 저희도 해본 적 없으니까. 자, 과연 캠핑 유튜버 대 캠핑장 사장님. 아니야. 그렇게 하면 안 될 것 같아. 캠핑 1도 모르는 직원. 직원이라고 하시죠. 네네. 캠핑 어쨌든. 1도 모르는 분 네. 하신 것 같은데. 나 한 번도 안 해봐. 해보 할 줄 아나? 너한 안 해봤지? 자, 와 나무 진짜 무겁네. 안 되냐? 아니 그 정도야? 안 되겠다. 쓰자. 그죠? 가위바위보에서 신사랑 저거 필요한 거 이긴 사람한테 사주기. 그래? 진 사람이 필요한 거 하나 사주기. 그래? 금액대는? 금액대 5만원 컷. 5만원 컷? 10만원 컷. 에이 횟수 몇 회 만에 이 두 조각 반으로 내기? 조수는지. 반으로? 반이든 뭐든 조수기. 두 조각 이상. 여기가 됐어. 그래 그러면 가위바위보에서 투표 정하자. 아 여보 먼저 해. 나 원샷 마키리. 까분다. 까분다. 가자. 그 나도 한 번에 붙으면 다시 조수기. 알았어. 아 심했다 진짜. 와. 자. 아 이거 어떻게 되나? 아 이렇게. 이거는 나무를 아니 이따 마대 한 번만 쪼개보자. 한 번 더? 한 번 더. 이때 게임이야? 알았어. 게임이야. 이거는 뭐냐면 내려갈 때 운전. 우리 5시간 걸리잖아. 4시간 하기. 운전 4시간 하고 진 사람? 그럼 문제. 아 어렵네 이거. 그렇지. 아무나 쉬는 나 한 방이지. 나 이제 나오나? 왜? 다친다. 쳐다보고 아 이거 진짜 안 위험해 안 돼. 진짜 된다. 그래. 한 방에. 나이스. 못했지? 얘다. 그 주인공은 나야. 이렇게 못하면 너보다 못할 수도 있잖아. 내 시간이네. 재밌네 근데. 약간 스트레스. 그래도 우리 잘 썰었다. 와 이 정도면은 예쁘게 썰었다. 이거는 다시 제자리에 놔둬야 돼. 부엉. 조명이 들어오면 되겠다. 안녕하십니까 정나우사? 정나우사입니다. 오늘 최초 인터뷰 시간 한번 가져보겠습니다. 요즘 옆에는 요 그레가 캠핑의 팀장님이 마케팅 팀장님이십니다. 캠핑은 좀 안 좋아하시는 것 같아요. 아니, 캠핑 안 좋아하시는데 캠핑장 해야 됩니까? 왜냐면 마케팅은 별개거든요. 일단 그 자격이 있는지 한번 여쭤봐주세요. 아 자격 혹시 자격증. 혹시 자격증 한 개 정도는 있으십니까? 자격증이요? 그럼요. 김밥말이 읽은 롤테이블 기능장 출신이거든요. 네. 그에 대응하는 거 혹시 있어요? 그에 대응하는 거요? 네. 그에 대응하는 거 제가 그
장작 패기를 제가 아, 네. 아까 보니까 자주 하시던데. 아까 한 번도 없다고 살짝 좀 심각합니다. 아, 예. 자, 그러면 다음 질문. 그레가 캠핑은 왜 이름이 그럴까요? 아 그래가 캠핑이요? 네. 말 그대로 그래 가 이거 그래 가자 그래 가 이것도 되고 아. 네, 여러 가지가 다 담겨 있는 아, 캠핑의 희노애락이 다 담을 수 있는 그런 단어죠. 그래 가. 애초에 이제 그렇게 생각을 그럼요. 해서 아, 오케이. 그래, 가자. 그래, 가. 그래, 갖고 가자. 그래, 갖고 가자. 이거지. 그러면 여기 한 매출은 한 얼마 정도? 매출이요? 매출. 제가 이게 매출 담당이 아니어가지고. 아, 모르시네. 아쉽다. 체인점 낼 수 있었나 했는데. 혹시 부산에 체인점 내시면 부산에요? 네, 저희 정나운서를 사장님으로 아 사장님이요? 네, 하실 의향이 있어요. 아 저희 영광이죠. 그러면 다음 질문 들어가겠습니다. 혹시 여기 진상손님은 없었나요? 없었어요. 정말로 없었어요. 오. 정말로 지금 저희 매장을 찾아주시는 분들이 다 너무 정직하시고 다 좋으신 분들만 계셨거든요. 아직까지는. 그럼 우리가 최초의 1호로 이제 한번 네 맞아요. 맞다. 그리고 이제 한번 하시고 싶은 말씀. 하고 싶은 말이요? 네, 자유로 한 10초 드릴게요. 아 10초요? 10초면 사실 저희 매장 진짜 앞으로 변화무쌍하게 많이 변할 거거든요. 그리고 지금보다 훨씬 더 퀄리티 높은 매장이 될 테니까 많이 찾아주시면 감사하겠습니다. 아, 역시 마케팅팀 본사 소속은 다르다. 아, 다르네. 감사합니다. 실물로 뵀는데 너무 미남이셔가지고 네, 제가 아주 괜찮네요. 괜찮다. 쇼핑 또 더 하자. 네. 감사합니다, 팀장님.